ครับ สวัสดีครับ ท่านผู้มีเกียรติที่เคารพรักทุกท่าน ผู้มีพระคุณสำหรับผู้ข้า ไม่พูดโกหก ไม่พูดยุยงให้แตกกัน ไม่พูดคำหยาบ ไม่พูดเพ้อเจ้อ สัมมาวาจาสี่อย่าง ทางปากสี่อย่างครับ เอาไปใช้เกิดประโยชน์ นี่แหละแนวตอบแทนพี่น้อง เอาแต่จั่งซี้ล่ะมาฝากพี่ฝากน้องมาตอบแทน บ่ได้มาสอนหรอกครับ เอามาเว้าสู่ฟัง เพราะว่าคนเฮาส่วนมากสิผิดกันย้อนปาก ทิ่มแทงกันและกันด้วยหอกปาก ผิดกันก็ย้อนความตระหนี่กับอิจฉาส่ำนั้นนะครับ อย่าลืมเด้อ เป็นกำลังใจ กดติดตาม กดไลค์ กดแชร์ให้ผู้ข้าแหน่ ขอบพระคุณครับ มาแซ่บๆ นำกันมื้อนี้ น้ำผักผลไม้ปั่น กินไปแล้วครึ่งแก้วแล้วแหละ ก่อนอาหารประมาณ 30 นาที แล้วก็ผัดบักบวบ ผัดกระเจี๊ยบ ข้าวต้ม นมถั่วเหลือง ข้าวกล้อง บักม่วงสุก บักโมสุก แล้วก็บะหมี่กึ่งสำเร็จรูปมาครับ แซ่บๆ นำกัน หวานขม โอ้ ปากร้อนในนี่ เป็นอิหยังที่ทรมานอยู่เด้ พี่น้องเอ้ย นี่เพิ่นว่า ความมีโรคซ่อนอยู่ในร่างกายที่แข็งแรง แม่นอีหลี ตอนเจ้าของแข็งแรง หวย กองจ้องกองจ้องเพิ่น แนวบ่เป็นหยังเนาะ มันแข็งแรงครับ บาดฮอดยามป่วย บ่อยากได้หยังดอก อยากเซา กินนี่แซ่บ ป่วยก็กินแซ่บเลยผู้ข้า กินมื้อละเทื่อมาสองมื้อแล้ว โอ้ย ท้องฮ้องโกกๆ น้ำหนักมันสิเหลือพอ 54 คือเก่าบ่